아이고 잘하네 아이고 잘한다 재밌나 재밌나 할당이 잘한다 한 학년 더 올라가면 학교생활에 충실히 하고 친구들하고 사이 좋게 잘 지내고 선생님 말씀 잘 듣고 엄마 아버지 말씀 잘 듣고 학교 다닐 때 일 조심하고 동생들 잘 돌보고 건강하게 잘 커야 돼 고마워 사랑해 큰 손자 큰 손자 둘째 손자 셋째 손자 셋째 손자 셋째 손자 다섯째 손자 주세요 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 사랑해 고마워 할머니 할아버지 들으세요